ចឹងតើបងរំពឹងជាមួយក្លឹបប្រហែលភាគរយដែរតើនឹងអាចទៅតាមពានដែលចូលលេខលើកាត់ទី3នេះចាដូចជាវិសាខាបាទជាការឋានអង្គរៈហើយក្រសួងមហាផ្ទៃហើយរដ្ឋបាលរាជធានីភ្នំពេញហើយនឹងកោះកុងក៏យើងអាចមើលងាយគាត់បានដែរជាសមាជិកមួយខ្ញុំនៅក្នុងការខេត្តស្វាយរៀងដូចលំចិត្តរាបាទបងឃើញចាក់ស្ដែងពេលដែលគាត់នៅក្លឹបវិសាខាគាត់អត់សូវមិនថានេះគាត់ស្អីគឺមានរៀមច្បងធំវឿនវាសនាហ៊ុនមុំសឿនហេងអីចឹងតែដល់ពេលគាត់ទៅស្វាយរៀងគឺគាត់ធំលើគេដែរបាទខ្ញុំចិត្តតិចបងត្រឡប់មូលដែរអាចខ្ញុំមែនបងខ្ញុំមកត្រឡប់ខ្ញុំចូលចិត្តមូលដែរអាចស្អីខ្ញុំត្រឡប់លេងតាំងពីទូចមកហើយអាលាត់ខោក៏ចឹងដែរអាហ្នឹងនិយាយត្រង់មកតែបើអត់ឲ្យខ្ញុំលាត់ខោវាទៅយើងត្រឡប់ហ៎បងបាទបងស្ងាត់ក្មេងតូចជូនចាំដល់សម្រាប់គាត់បាត់តែនិយាយខ្ញុំមិនស្មានថាបងប្អូនយើងគ្រប់គ្រងវិស័យកីឡាបាល់ទះយើងគឺទូមែនតើបងពាក់ទៅអីទេខុសសាយក៏បានដែរបើ fan ខ្ញុំសុំខ្ញុំមានប៉ុណ្ណេះក៏សុំអាយខ្ញុំយកទៅលេង5 meter ក៏បាត់ឲ្យបងពាក់មិនត្រូវបងប៉ុន្តែពួកនេះគាត់ដល់ធ្វើអីអាចខាងទៅសួរទៅក្រៅខេបានបងជាពួកអត់ខ្ញុំមានសំណួរដំបូងគឺតើបងចាប់ដើមចូលចិត្តលេងបាល់ទះនេះតាំងពីឆ្នាំណាហើយកាលនោះបងមានអាយុប៉ុន្មានដែរអូបាទបងសំណួរនេះសម្រាប់ខ្ញុំគឺតែខ្ញុំចាប់ដើមចូលលេងបាល់បងប្អូនគឺនៅវិទ្យាល័យឯនៅវិទ្យាល័យអូជ្រៅដែលខ្ញុំធ្លាប់ទៅនៅប៉ោយប៉ែតអញ្ចឹងបងអញ្ចឹងហើយខ្ញុំសិក្សានៅហ្នឹងក៏ខ្ញុំលេងនៅហ្នឹងដូចជាចាំបានកាលហ្នឹងអាយុដូចជា12 13ឆ្នាំតែខ្ញុំចាប់ដើមលេងបាទខ្ញុំនៅលេងបាទនៅលេងវិទ្យាល័យហើយបន្ទាប់មកក៏ខ្ញុំមករៀនខ្លះរៀននៅពេញក៏ខ្ញុំបានរៀននៅវិទ្យាល័យអន្តរទេវីបាន1ឆ្នាំហើយបន្ទាប់មកក៏ខ្ញុំបានលេងបាល់នៅតាមតារាងយើងធម្មតាហ្នឹងក៏មានបងប្រុសម្នាក់គាត់ហៅខ្ញុំទៅចូលរួមប្រខាត់តេស្តនៅក្លឹបកងពលធំអន្តរកម្មលេខ3បាទនៅកងពលលេខ3ហើយបន្ទាប់មកក៏ខ្ញុំនៅកងពលលេខ3រយៈពេលបាន1ឆ្នាំបាទខ្ញុំផ្លាស់មកចូលរួមជាមួយសសយកខេត្តព្រៃវែងហើយដល់ឥឡូវហ្នឹងគឺក្លឹបសមាគមបាល់ទះវិសាខាបងចំនៅជំនឿជាតិតើបងឆ្នាំណាហើយកាលបងមានអារម្មណ៍ភើបមិនដែរពេលដែលបានលេងជាតិទឹកកំពង់បាទសម្រាប់ខ្ញុំការខ្ញុំជាប់ជំនឿជាតិដំបូង2015មកជាប់2015ដូចជាចេញទៅប្រទេសម៉ាឡេសំទោសជាប់2015ខ្ញុំអត់បានចេញទៅទេដោយសារសមត្ថភាពយើងគឺអត់អាចទៅបានអញ្ចឹងបន្ទាប់មកបាន2017បានខ្ញុំចេញជាទៅម៉ាឡេជើងដំបូងដែលខ្ញុំមិនដែលបានឆ្លងកាត់ក្រៅប្រទេសបងជាបទពិសោធន៍បាទប្រកួតស៊ីហ្គេមព្រឹត្តិការណ៍ស៊ីហ្គេមបាទដែលខ្ញុំឈានជើងទៅដំបូងគឺមានអារម្មណ៍ភ័យបងដោយសារយើងនៅក្មេងហើយបទពិសោធន៍យើងក៏អត់ទាន់មានដែរជាមួយបាល់ទះបច្ចុប្បន្ននេះស្វ័យរៀងមានទាំងកីឡាករបរទេសចូលរួមមានទាំងកីឡាករខ្ចីជើងពីក្លឹបផ្សេងៗមកអញ្ចឹងតើបងរំពឹងជាមួយក្លឹបប្រហែលភាគរយដែរតើនឹងអាចទៅតាមពានដែលចូលលេខលើកាត់ទី3នេះបាទសម្រាប់ខ្ញុំផ្ទាល់គឺខ្ញុំសូមសង្ឃឹមថា 50% បានដែរតែ 50% ទៀតគឺយើងនឹងដាក់ផែនការในការវឹកហាត់នឹងការជាកូនក្រុមនឹងការធ្វើការរួមជាក្រុមព្រោះដោយសារយើងអត់អាចថាកំណត់ថាយើង 100% ត្រូវយកពានបានទេព្រោះដោយសារបងនឹងស្រាប់អីបងប្អូនអ្នកដែលស្នេហាវិស័យកីឡាគឺយើងនឹងស្រាប់ថាដូចជាវិសាខាបាទជាការឋានអង្គរៈហើយក្រសួងមហាផ្ទៃហើយរដ្ឋបាលរាជធានីភ្នំពេញហើយនឹងកោះកុងក៏យើងអាចមើលងាយគាត់បានដែរខ្ញុំចង់និយាយថាក្លឹបដែលគាត់ឡើងមកបាទ6ក្រុមចុងក្រោយពានតំបន់ដែលចូលលីកនេះគឺសិតតែក្លឹបដែលគាត់ធំហើយនៅស្រុកខ្មែរបាទអញ្ចឹងសំណួរខ្ញុំសំខាន់ហ្នឹងសិនហើយខ្ញុំចង់បោះសំណួរទៅបងដែលជា fan គាត់បងមានសំណួរអាចសួរប្រកាន់គាត់បានមានប្រឡងឲ្យកូនអីគេដោយបងហាត់បាល់ហាត់អីបាទបងសម្រាប់នេះសំណួរនេះល្អបងខ្ញុំអរគុណច្រើនសំណួរនេះគឺខ្ញុំតែងតែថាគឺគាត់ឲ្យពេលគាត់រៀនផងគាត់សិក្សាផងនឹងចន្លោះពេលដែលសិក្សាគឺខ្ញុំនឹងឲ្យគាត់លេងកីឡានិយាយរួមមិនថាកីឡាអីគឺត្រូវតែឲ្យគាត់លេងមកព្រោះយើងថាធ្វើម៉េចអាហ្នឹងដូចជាយើងប្រឹងសមត្ថភាពហើយនឹងប្រឹងកាយសម្បទារបស់គាត់ពេលដែលយើងឲ្យគាត់លេងកីឡាគឺដូចនិយាយពាក្យមួយថាលេងកីឡាដើម្បីសុខភាពមកបាទបងមានសំណួរអីបាទចង់សួរពីរបៀបដាស់សេល្អមិនហ្នឹងមិនអត់ទេបាទខ្ញុំចាប់អារម្មណ៍ដែលនេះមួយតែបាញ់និយាយថាបាញ់ខាត់នៅកងពលហើយបានផ្លាស់ប្ដូរទៅសសរយកខេត្តព្រៃវែងតែការនោះផ្លាស់ប្ដូរគេមានទីជាលក្ខណៈតម្លៃខ្លួនឯងអត់បងឬក៏មិនដែរកាលដូចជាអត់មានទេបងកាលហ្នឹងដោយសារយើងអត់ទាន់មានប្រព័ន្ធបែបចុះកងត្រាឬក៏ជាប់កងត្រាមួយក្លឹបមួយអីចឹងបងគាត់ថាយើងចូលទៅមាត់នឹងមាត់ដើម្បីសុំលាអ្នកដឹកនាំពីក្លឹបទៅក្លឹបមួយផ្សេងទៀតតែគាត់ថាខ្ញុំក៏មិនទៅភ្លេចគុណក្លឹបកងពលដែរដែលក្លឹបដែលដំបូងដែលគេមើលឃើញយើងដែលយើងទៅនៅកងពលតមកបានគេមើលឃើញយើងបើមិនជាយើងអត់ចូលហាត់កងពលក៏ក្លឹបផ្សេងគេមើលឃើញយើងដែរបងបាទខ្ញុំចឹងសម្រាប់ស៊ីហ្គេមបងចូលរួមបានប្រហែលដងឯងសម្រាប់ស៊ីហ្គេមខ្ញុំចូលរួមដូចជាបាន4លើកបងបាទនៅម៉ាឡេបាទលើកទី1ម៉ាឡេលើកទី2 2019នៅហ្វីលីពីនមក2021នៅវៀតណាមហើយបន្តមកបាន2023យើងចាស់ផ្ទះ25យើងអត់បានបាទចាស់ផ្ទះ25យើងអត់បានចូលរួមតែ27យើងចូលរួមជួបបងសារគឺនិយាយសួរទៅសំណួរចេះបងមើលទៅបងអាចធ្វើចូលជំនឿជាតិវិញតែអត់រីកូចាំមិនដែរសម្រាប់ជួយស៊ីហ្គេមឬក៏ស៊ីហ្គេមអញ្ចឹងបាទបងសម្រាប់ខ្ញុំតោះបើចិត្តឲ្យបេះដូងគឺយើងនៅតែចង់ជួយជាតិហ្នឹងបងព្រោះដោយសារយើងជាជនជាតិខ្មែរអញ្ចឹងយើងអាចថាអានេះចិត្តខ្ញុំគឺយើងអាចមើលថាឈើមើលអោបដៃដែលគេធ្វើបាបខ្មែរឬក៏នេះបានតែគាត់ថាខ្លាចតែលោបញ្ហាសុខភាពឬក៏អីតែបើថាសុខភាពអូខេសហព័ន្ធគាត់អញ្ជើញគឺខ្ញុំនៅតែជួយជាតិមកហើយមើលទៅអ្នកស្នូលតំណែងបងយល់ថាមានកីឡាករណាទៀតដែលអាចមកស្នូលតំណែងជួយជំនួយជាតិយើងបានបាទសម្រាប់ខ្ញុំតោះគឺមានបងខ្ញុំមើលឃើញកីឡាករវ័យក្មេងដែលគាត់កំពុងឡើងទឹកដៃគឺដូចជាកែវស្រីលីហួរហើយនឹងបាទយុនខេមរ៉ាឡើងរិស័យកែវហើយនឹងផលផានិត
នេះបាទផលិតបាទផលិតនៅវិសាខាហើយនឹងដូចជាដៃសិតថ្មីដែលនៅជាការឋានអង្គរៈនេះក៏គាត់មិនណយដែរបាទសំខាន់លើការបត់សោតលើការហ៊ានរបស់គាត់លេងតែបើសិនជាគាត់ហ៊ានលេងអាហ្នឹងខ្ញុំគិតថាគាត់នឹងរីកចម្រើនទៅមុខហើយខ្ញុំមានសំណួរមួយនៅពេលដែលបងហាត់ប៉ាសេថយក្រោយបាទបាច់ហ្នឹងតើមានការផលបានសម្រាប់ខ្ញុំបងគឺពិបាកតែពេលខ្លះដូចខ្ញុំនិយាយប្រាប់អញ្ចឹងសឹងថាខ្ញុំប្រាប់អ្នកដែលគាត់សួរខ្ញុំទៅគាត់អត់ជឿទេតម្រាំថាយើងធ្វើអ្វីមួយបានដល់ប៉ុណ្ណឹងគឺយើងពិបាកមុនហើយបងបាទតោះមកបានយើងសនុកស្រួលក្រោយព្រោះអាហ្នឹងបើសិនជាខ្ញុំហាត់ការខ្ញុំធ្លាប់ហាត់គ្រូ Debo ទេគឺពិបាកសឹងថាពេលខ្លះយើងបាញ់អាបាល់4-5គីឡូបាទអញ្ចឹងហើយវាចូលដំបងមួយខែពីរខែដំបងដៃយើងអាមេដៃហ្នឹងវាពងដូចពងបែកអញ្ចឹងដោយសារអីបាទដោយសារអីគាត់បាញ់ហើយគាត់បែកទៀតមិនថាគាត់បែកនេះទេគាត់ថាគាត់ចង់ឲ្យយើងល្អលំដំហើយខ្ញុំក៏នៅតែចាំអរគុណគាត់ពីមុនដែរយើងមិនភ្លេចដោយសារអីដូចគេថាគ្រូមួយថ្ងៃគ្រូមួយជីវិតទេបាទដូចនិយាយថាបើគ្រូមិនកាចសិស្សក៏មិនបាទមិនខំដែរតែនៅតែអរគុណគាត់អញ្ចឹងខ្ញុំដាំថាទៅមេក្រោយជំនាន់ក្រោយបើសិនជាគាត់មានការលុតដំអញ្ចឹងការបង្ខាត់អញ្ចឹងបានគ្រូល្អហើយយើងត្រូវតែខំប្រឹងក្រេមជួយកពីពួកគាត់បាទអានេះព្រោះឥឡូវទីផ្សារបងដឹងថាហើយកីឡាករឥឡូវខ្ញុំឧទាហរណ៍ដូចកីឡាករវ័យក្មេងដែលចូលរួមជាសមាជិកជាមួយខ្ញុំនៅក្នុងការខេត្តស្វាយរៀងដូចលំចត្រាបាទបងឃើញចាក់ស្ដែងពេលដែលគាត់នៅក្លឹបវិសាខាគាត់អត់សូវមិនថានេះគាត់ស្អីគឺមានរៀមច្បងធំវឿនវាសនាធួនមុំសឿនហេងអញ្ចឹងតែដល់ពេលគាត់ទៅស្វាយរៀងគឺគាត់ធំលើគេដែរបាទយើងមិនថាសរសើរឬអីតែគាត់ថាយើងឃើញចាក់ស្ដែងអានេះហើយគឺជាសមិទ្ធផលដែលគាត់ខំប្រឹងប្រែងរបស់គាត់បាទបាទសាខាហ្នឹងបងមិនnóiទេបាទហ្នឹងហើយបងគាត់យកមិញបាទគាត់យកមិញបាទយកមិញ fan គឺយើងគាត់គ្រប់ត្រូលមែនតើគេឃើញ5ហ្នឹងបងដេញគ្នាបង16 14បាទបាទហ្នឹងហើយ16 14គេថាយកមិញនេះដូចជាប្រកួតជម្រើសជាតិបាទហ្នឹងហើយបងចាំបានអត់ទេយកមិញក៏ខ្ញុំអរគុណមែនខ្ញុំមិននឹកស្មានថាបងប្អូនយើងគាត់ទៅគ្រប់ត្រូលដល់ណាហ្នឹងមួយស្អីទៅគ្រប់ត្រូលនេះគឺដូចខ្ញុំចាំបានដូចការដែលលេងស៊ីហ្គេមតែខ្មែរយើងលេងជាមួយទេសៀមអត់ទេទេសៀមបាទមួយថៃបន្ទាប់មកលេងគឺពួកខ្ញុំបានចាញ់ពីរសិចទេអញ្ចឹងពេលខ្លះបាទចាញ់ពីរសិចបងប្អូនប្រជាជនយើងគឺនៅតែគ្រប់ត្រូលផ្ទះដៃអត់ទៅណាតែបន្ទាប់មកយើង comeback ដល់តែឈ្នះបាន 2-3 វិញនេះដូចខ្ញុំលេងយ៉ាងនេះមិញខ្ញុំមិននឹកស្មានថាបងប្អូនយើងគ្រប់ត្រូលវិស័យកីឡាបាល់ទះយើងគឺខ្ពស់មែនតើបងមករយៈចុងក្រោយហ្នឹងហើយខ្ញុំហ៊ាននិយាយថាគឺគាត់ឆ្លាញ់ចូលចិត្តច្រើនណាស់ឥឡូវវិស័យកីឡាបាល់ទះមិនថានៅក្នុងលីកឬក៏អីតាមសាលាតាមនេះក៏ដោយតាមស្រុកគឺច្រើនមែនតើឥឡូវឃើញការលេងកីឡាច្រើនណាស់បាទតើបងមានវិសាអីដើម្បីលើកទឹកចិត្តទៅកាន់កីឡាករបងប្អូនដូចជាមិនចំនួនក្រោយដែលគាត់ឆ្លាញ់វិស័យបាល់ទះដូចបងអញ្ចឹងណាបាទthìសម្រាប់ខ្ញុំក៏ជា fan បងម្នាក់ដែរចូលចិត្តមើលបងលេងចូលចិត្តមើលបាល់ទះដល់លាតកើតបាទសម្រាប់ខ្ញុំតោះគឺខ្ញុំតែងតែមានសារដាស់តឿនបងប្អូនថាបើសិនជាយើងឆ្លាញ់នឹងចាប់អាជីពនឹងមួយហើយគឺយើងធ្វើមិនចាប់ឲ្យជាប់បាទដូចជាការលេងបែបក្រៅសងដែរខ្ញុំបែបក្រៅសងដែរបាទចាប់ទឹកតែបើខ្ញុំឃើញបងប្អូនណាដែលគាត់មើលទៅគាត់ទំនងថាអាចលេងបានគាត់អាចនឹងចូលក្លឹបអាជីពបានអញ្ចឹងយើងប្រាប់គាត់តម្រង់ផ្លូវគាត់ដែរថាឥឡូវអូនឯងលេងវាចេះព្រោះដោយសារឥឡូវហ្នឹងគឺទីផ្សារនៅក្លឹបស្រុកខ្មែរគឺយើងសម្បូរណាស់អញ្ចឹងបើសិនជាអូនឯងលេងបែបសងដែរយូរទៅមិនខ្វះឲ្យក្លឹបដែរតាក់ទងទៅបងបាទតែបើដូចជាបងឬគាត់តែគាត់ថាគិតតាមកាត់អីអាហ្នឹងគាត់លេងបែបសុខភាពយើងក៏មិនអាចនិយាយប្រាប់គាត់បានដែរតែបើសិនជាក្មេងៗដូចតាមសាលាតាមអីចឹងខ្ញុំឃើញគាត់យើងជួងខ្ញុំប្រាប់គាត់ថាអូនឯងលេងយ៉ាងណាគាត់ទៀតអូនឯងប្រឹងទៀតនឹងមានក្លឹបផ្សេងៗគេតាក់ទងទៅណៃដូចចាំបានវីដេអូអូនមួយនៅបាត់ដំបងបាទនៅបាត់ដំបងតែគាត់និយាយឈ្មោះអីសួនចន្ទរហោហើយលុតទៅសុយខនអត់ទេខ្ញុំឃើញតម្រងគាត់លេងល្អគាត់នៅក្មេងតែនៅថាបើតិចទៀតគាត់មានក្លឹបមួយដែលយកគាត់មកដោះខាត់តិចគាត់អាចនឹងទៅមើលការលេងរបស់គាត់ឥឡូវចេះបងទៅបងដោយសារបងជា PA នៅខាង e-sport របស់យើងហើយបងបានលើកឈ្មោះគាត់មកនិយាយហើយយើងអាចមានជាឯកសណ្ឋានបាទហ្នឹងហើយបងហ្នឹងហើយបាទមានជាឯកសណ្ឋានជួនគាត់យើងដល់ជួនឲ្យទៅបងហើយបងទទួលជួនគាត់ទៅថ្ងៃណាមួយបាទបងបាទអត់អីបងហ្នឹងហើយបងព្រោះសារវីដេអូឃើញគាត់ផ្ទុះដែរគាត់ចុចមកចំពេលហ្នឹងបាទជាការលើកទឹកចិត្តបាទហ្នឹងហើយជាការលើកទឹកចិត្តគាត់បងគាត់អ្នកប៉ាសេគាត់ស្វីសុយខនពីអាទូវិញបងបាទទូវិញបងហ្នឹងហើយចាំយើងចាំជំរាបចំហ្នឹងហើយបងបាទបងបាទចាំខ្ញុំពួកបងឲ្យបងចាំមើលបើអូនបានឃើញចាំឲ្យគាត់តាក់ទងមកពេកបងបាទហ្នឹងហើយបងចឹងក៏បានដែរបងអត់អីចាញ់នេះគាត់បងអាចវីដេអូមួយទៀតផ្សេងបាទបងបាទអត់ទេបងខ្ញុំសូមបើកឲ្យបងចោលបើសិនជាយើងលេងបែបសងដាយើងលេងសុខភាពឡើយតែយើងលេងមើលទៅសុបាយខ្ញុំហ៊ាននិយាយថាអីយើងលេងបែបសងដាបើវាងាយនឹងឧទាហរណ៍យើងប៉ះខូចស្មាត់ឡើងផ្ទះទៅកែយើងលូតយកការពារយកឲ្យបានតែបើសិនជាលេងបែបចាប់បោះសវីគប់មិនក៏ដោយក៏100គ្រាប់អត់ងាយខូចទេព្រោះប៉ាសេចាប់បោះមកពីថ្ងៃដល់មកបើឃើញចំណាំមិនថាខ្ញុំទៅនិយាយឲ្យនេះបងប្អូនឃើញចំណាំពេលដែលខ្ញុំលេងចូលចិត្តមានអ្នកគ្រប់គ្រងស្អីខ្ញុំអត់លេងទេមួយអ្នកចាប់បោះមិនថាខ្ញុំប្រកាន់លើអីតែស្អីយើងជាបុគ្គលម្នាក់ដែលយើងតម្រង់ឲ្យក្មេងៗជំនាន់ក្រោយឲ្យគាត់ទៅលេងបាទតែដល់ពេលយើងទៅលេងចឹងទៀតវាបែបលក្ខណៈស្មើនឹងយើងដូចបរៀនគាត់ឲ្យបាទតែចឹងខ្ញុំអត់លេងខ្ញុំនិយាយមុខបោះត្រង់ទៅលេងតារាងផ្សេងគេឲ្យខ្ញុំម្ដង300 ឬ500តែខ្ញុំអត់លេងឲ្យទៅលេងមួយអ្នកចាប់បោះខ្ញុំនិយាយខ្ញុំអត់លេងមកខ្ញុំបាទខ្ញុំនៅប្រកាន់ជាប់ថាខ្ញុំអត់លេងមើលដូចលេងមួយស្មាត់អិននៃមួយខនហែមលេងបងបាយគូបិទឡាយក៏ខ្ញុំអត់លេងខ្ញុំថាខ្ញុំអត់លេងមកជួនកាលបិទឡាយមែនតែពេលខ្លះអ្នកខ្លះគាត់ថតតិចទៅជាប់ទៅងាប់យើងដែរណាហើយបងឥឡូវមិនដូចមុនទេបើមុនអត់មានទូរស័ព្ទទេមានតែ Nokia ហ្នឹងថតអីចាញ់បាទឥឡូវទូរស័ព្ទជួនកាលយើងលេងគេអង្គុយថតអញ្ចឹងទៅចប់បាត់មើលជាតិបណ្ណាណីទៅលេងចាប់បោះហើយបងនិយាយបាទនិយាយចប់មានអ្នកថតផុសសារបងផ្សាយស្ងាត់ក្មេងតូចជូនចាប់ទៅ
qua bạn này giờ ở những tranh nông đại cùng Facebook đẹp cái tháng còn mọi cái lên chặt bò hay bây giờ cái lên mới lại chặt bò nhắm chọc bò lên mơ mà liêm lấy nhá to mơ chiều một chuột chật lại ra ấy class bao cục vì mà khối nhưng ai màu về hột đỏ được ấy bao vì ngay mặt kia màu tại bây giờ lên là pass sắt đấy bay chặt vì đó tôi lên gặp mà đó lại mặt bài này trong giọt là mơ về mình sạch bảo mấy cái nhà nam bò tê còn cắt to với tôi không ai chưa anh bây giờ cho nó mới là gì cô bạn là ngày ở đây nhóm mặt ấy còn là thằng nhóm dịch xa đã tuyên nhóm mặt vào thang đừng vậy pa po bóng đấy còn là thằng nhóm làm từ mình vậy còn đó còn miền tầm rung mà còn hơi cái phù hay mà còn hạt lên nhà nó có lên mạnh như rồi lên trên tất kinh tông rồi tại còn lên nhà bay được lột nó tới vô tới đừng miền club ở chip kia dành cái khơi này mình không ai trong gì chăng ở dân tới chúng ta bạn này hai cọc khăn ca hộp chọc nặng đấy mà phải nhưng mà khăn là nó nơi tảng là đất mà bon là đất này người xa tảng có công nhân tập pí và dân thử lên lừa tập pí dân hạt nó lừa nằng và dân hạt lừa phóng việt cả để việt si nghe một bài chương để dân vẽ và nó thử mơ bà đó đi bài chương nhưng mà món còn lên nhặt cả này nó phở bài chương một Facebook nó lừa tập pí lừa cái đàn ở việt si cái này bóng sạc vậy bà vì anh biết sao là miền về lịch sử về sạch được ấy nhá cái tôi đang ngọc là kho bảo hàng thì trong và của bóng nè cả năng này bóng chúng ta tôi ai để bóng cái bóng gì đang thổi là bây giờ tôi cái cốt là bây giờ sao bạn ăn bà năng này chọn cái nhóm ở đây rồi cứ dương là trên pi là đại bóng chỉ được mai bạn bờ bóng bóng cái ai kia chính xác bóng vô thang clip xong mùi kia tới bây giờ chẳng phải bạn bờ xem nhóm to ai để nhóm lọp vẹn máu về trái này bóng bên hai dân giờ Việt bóng hai bóng Việt Nam thôi chứ trong việc khó nè đây còn là tha đưa về nhóm giấy ha hồi thang mình thanh lược tê luôn ấy đâu cho nhập tê cam chia dân lấy con mình on này lấy cam bật chúng bạn bậtประเภท sạch cái nát ai chứ không bộ lấy mới khơi nhờ chat này nóคือกรมพลได้สกไม้ยังกว่าnày bật ai thấy conพิบcon mình on này nhóm hiện đây chẳng bộ đây xa cam bị muốn cứ nhóm giấy tao cam muốn dừng vô tại bò hay bò Việt Nam vô máu rồi tại lấy cứ bật phò không sọc bao giờ bạn vậy đúng cứ nhóm hiện đây thay dương ai từ một ai dương cứ lò đôi tê chặt hàng bộ pe class tê chặt hàng rồi con vô nè kẹo vô bị kẹo một bên đây nên và đây còn là thay dương nơi là control bật phò không sọc gì bà chỉ là đây bò con mai bò dương to nhá một bạn vậy đó áo nhóm nó cái trình độ clay mũi nhóm cho thấy bao từ lọt mua đại ai chứ nhóm mày nhóm mà lọt nhóm cho trận mua đại giải nhóm từ lọt lên đang bị tôi chứ một hay là lọt kháo vào chân này anh đang dậy trăng một cái bờ ao nhóm lọt kháo điều từ dân từ lọt á bò bà cái bắt kháo em bên tăng cái gì thấy dân ta từ lọt bò dân bên ta từ lọt ấy hay bờ ao thời dân liệt cả một lỗi những chân tới liệt lái bà ở đây còn việc là đại dân tới nhà làm hạp một ngày nhà làm xuống luôn đi ai chứ nhưng mà xa lọt chứ là giải dân mình thay này dừng bắt tới về xua về lên thang mới về đó là cặp của người mình phun những quán mờ hay cặp số những đàn hàng bón ngay đây quán chật lọt chẳng đấy chúng tôi phun trong này đấy chứ bằng chúng tôi đang lo nè việc lá để dừng vậy tham mà nước mà rồi nè dừng ngại cọp chật nước không bàn đó hay đi mà hộp chứ ngày nắng dừng trong hộp lò cả câu đấy xua bón hay bón trong hộp tại nhóm trong hộp thấy không về đạn nó tại chân đi tay nhầm miếng này chúng nói chẳng chân đi việc lá còn mình đang còn còn món đấy về sạch ai từ xem kia nhá và tại vì tha chọn ban lo món mà đi lo hàng đấy rồi bạn thấy không lạnh mùi ná thấy không mới tới lấy sạch ai xịt tới cho mùi ná mùi này nhưng mà nói ra bên nẹt số cho đã bong nẹt xong rồi đặt hàng nào nhóm nẹt nơi bình dưỡng mà hàng cho bạn bự gì chúng muốn bong từ nơi đó khả năng nhưng mà lo từ nơi nó người xa miền bong phone hay là nếp mạng có từ đó bây giờ đọc pi đọc bấy không khả năng cái bài chặt đi bao rồi nhóm tới nó ấy hiện tới khu nhóm lên bao bay như khu vật khơi ngọt hai từ châu lên cột sao cái nó bằng cái tu trang của tê ấy nhá và khơi nhóm bay nó bay hiện còn bay mà còn từ bốn nhóm mặt đâu mặt đây lên bao có đây là lên bao còn xa phía bao bên đây là bên chụp lên cái nó con lên bao lặng định bao luôn là bên đấy cái chụp lên nhưng mà còn ở cài mà hạt ba c nó tham còn bạn cô mũi là cô ná này bạn bây giờ đọc không cho trên game mà cột kéo ca bố bờ ca cột kéo ca để lên đó ông chật món trăm bán thì tâm lên mấy được không mà cho môi mặt ân này tâm láng câu đó bay buôn cái năng lên nhưng bay mặt con này ở chật lên đang đặt hiện luôn ở đây rồi sao tăng chơi lên bán mặt đây đặt này rồi giải bay tới bay mau lẽ ở bây giờ ai mà tụ anh nghe sẽ dịch tới mau mà sẽ nhắn trội mà ân mặt bay mà thằng nhưng nó không phải nói tiết ta phải chào bây giờ nó khơi tăng vì bong chập đam cho chân lên má mà đòi lấy bong miên ai đòi gì cả là có bọt thế nè nè nhóm miên mà cả là nhóm lọp lại bọt xuôi bọt thế miên khai để ở đây chạy đồ bọt miên mà để cho mày được phi rồi mai miên chấm mơ nhóm vậy bọt thế đây nhóm chập vô nhưng mà chạy con lo Pace Brazil và Bruno gì để con tâm nói chuyện con tâm là cho bọt đi đá không lịch môi để có vẻ nó nhóm mơ Pika lên vì ấy bọt và con lên mà làm ha đặt đặt nón còn chrome lưu của ca lên trong snap mó mới gọi lên và nó chụp Pace là sọc kê mà ai vừa dừng được mai đấy miền ai đó là nó nhóm chia toàn lên Pace là nhóm smart cả lên xử lý chắc bon hòn bị xây á hòn bị xây còn lên báo đinh nơi mà hạp tới á cho có sát thấy có đinh ô thì còn lên vay cả năng
cái hai bay bao cái nôm bay bao tao có đây cái nó ba nhóm control nhưng khuyên gọi lên là ô men control còn thằng cái thằng ngày nào mới là bàn lên tôi một cái quạt được rồi nhưng mà chip trắng không khuyên gọi là ô men chọn cái này thì trong cái bông của ban lực chất đo cái này có tiền ba lấy sản khả năng ấy cái sản tiết nó rất là chuyên viên học cả chuyên viên học cả bột luôn còn đi bàn ô biết là ô nơi khai bông ban đây mọi người nó sẽ thana đó đúng không? Mà dân chỉ mới chia chuyên viên thana có ai vào tè hai chuột nông mặt việt nó đất nông rung bò thana cái thằng này có đến tới đây trong lưu đó đi cả bươn thana còn máu chứ nhưng mà hạ đây vậy có chạy tiền chuyên viên có đây bươn thana máu từ bốn cứ đôi con không mấy chứ ấy lẹp lọ ra có lên chắp rồi biết ấy cô mình bán được ấy nhá tại đó cả đi chụp cao chi mà quật chẳng hay cứ bóng ôn khơi sao cao chi này có không lụt lòng cho môi ba cho môi crew để có tay prap như thế khơi nhà lớnคือcòn ồ thì chúng ta và nơi lên tay bàn ភាសាឡើយគេនិយាយថាការកាត់ខំ បាទហ្នឹងហើយបងបាទបងទៅបង ជឿថាផលិតផលខ្មែរនឹងអាចពុះចេញជាមួយប្រទេសជិតខាងបានគឺឆាប់ៗយើងបានស្វែងយល់យើងបានបងជាប្រភេទកណ្ដាលដែលល្អមកស្រុកយើងដូចបច្ចុប្បន្នហ្នឹងយើងបានឧបត្ថម្ភទៅក្នុងការឆ្លើយស្វែងរៀបខាងបាក់កំពូលហើយមហាផ្ទៃដែរបានឃើញលេងពីជួលលេងឆ្វេងមានក្លឹបចំនួននេះបាទចឹងយើងមានតែប៉ុណ្្នឹងទេអូនបងបានមកចូលបានអរគុណបងជាអរគុណអូខេបាទយើងបាទខ្ញុំថាយើងនឹងចាប់ដៃគូសហការគ្នាបំណងខាងរបស់យើងឲ្យវាស្គាល់កាន់តែច្រើនបាទវិស័យបាល់ទះក៏កាន់តែរីកចម្រើនខ្លាំងជាងនឹងពីឆ្នាំទៅឆ្នាំបាទចឹងយើងអរគុណអរគុណបាទចូលរួម